เน้อ บิณฑบาตเสร็จเรียบร้อยแล้ววันนี้เนาะ ก็สำหรับวันนี้ก็คงจะมีเฉพาะปี้น้องบ้านแม่ฮ่องไคร้ของเฮาเนาะ เนื่องจากว่าเป๋นวันแรก ศรัทธาญาติโยม ศรัทธาจากในพื้นที่ตำบลแม่โป่งของเฮาก็คงจะมาในวันอื่น โดยเฉพาะวันสุดท้ายจะนักจะหลายหน่อยเนอะ วันนี้ก๋านบิณฑบาต ก๋านทำพิธีตางศาสนาเริ่มตั้งแต่ 5 นาฬิกาเนาะ ตี 5 มาจ๋นเถิงปัจจุบันนี้ พิธีทั้งหมดทั้งมวลก็เสร็จสิ้นจบลงไป ศรัทธาอี่ป้ออี่แม่เฒ่าแก่ตังหลายตี้อยู่ในพื้นที่ตำบลเทพเสด็จก็ดี ตำบลแม่โป่งของเฮาก็ดี ตำบลใก้เคียง อยากจะมาร่วมบุญในก๋านประพฤติวัตรปฏิบัติธรรม รุกขมูลกรรม ตี้วัดแม่ฮ่องไคร้ของเฮา ก๋ำหนดก๋านมีตั้งแต่วันตี้ 16 ตะวามาจ๋นเถิงวันตี้ 21 มกราเนอะ ศรัทธาปี้น้องตังหลาย จะออกกรรมวันตี้ 21 แต่ก่อนจะออกกรรมวันตี้ 20 นั้นจะมีกิจกรรมสำคัญ เป๋นปอยหลวงเนาะ เป๋นก๋านทำบุญใหญ่เนอะ วันตี้ 20 ศรัทธาปี้น้องอี่ป้ออี่แม่อยากจะร่วมบุญ อยากจะจ้วยเหลือครูบาอาจ๋ารย์ในปัจจัยในส่วนของก๋านดูแลอาหารเพลก็ดี อาหารเจ๊า จังหันต่างๆ แด่ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าก็ขอเรียนเจิญเนอะ เรียนเจิญเจริญพร บอกเอิ้นเจิญจวนไปยังศรัทธากู้ตี้กู้แห่งตี้ฟังรายก๋านอยู่ตางบ้านก็ดี ปี้น้องตี้มาร่วมบุญในเจ๊าวันนี้เนาะ ก็ไปบอกญาติโยมญาติธรรมของต้านตังหลาย หื้อได้มามีโอกาสมาสร้างสมปุญญาบารมีตวยกั๋น ต๋อนเจ๊าจะมีก๋านทำบุญตักบาตรตั้งแต่ 6 โมงป๋าย 7 โมง 7 โมงตรงนี่นะ ก็จะเริ่มตักบาตรอย่างวันนี้เนาะ เสร็จสิ้นพิธีสวดโยโกฮ้องไหว้พระฮับศีลเรียบร้อยแล้วเนาะ ก็จะมีก๋านตักบาตรเป๋นแบบนี้ทุกๆ เจ๊า ทุกๆ วัน ก็อี่ป้ออี่แม่ตี้อยู่ตางบ้านตางจอง โอ้ อยากจะตักบาตร อยากจะร่วมบุญกับครูบาอาจ๋ารย์เปิ้นมาปฏิบัติธรรม เข้าวัดปฏิบัติธรรมกั๋นอยู่ตี้นี่ ก็มาได้เนอะ ทุกวันจะมาสนทนาธรรม มาร่วมบุญ มาถวายข้าวน้ำโภชนาอาหาร จตุปัจจัยไทยธรรมได้ตึงหมด ศรัทธาปี้น้องตังหลาย เปิ้นมาเข้ากรรม เปิ้นมาอยู่กรรมกั๋นตี้นี่ มาประพฤติวัตรปฏิบัติธรรม หมู่เฮาตังหลายมาร่วมบุญกับเปิ้น ก็ถือว่าได้บุญกับครูบาอาจ๋ารย์ เปิ้นมาชำระศีล มาขัดเกลากิเลส ประพฤติวัตรปฏิบัติธรรม สร้างสมปุญญาบารมีหื้อศรัทธาปี้น้องหมู่เฮาตังหลายได้ทำบุญ ได้ร่วมบุญร่วมกุศล เนื้อนาบุญเฮาหว่านเมล็ดพันธุ์เป๋นบุญเป๋นกุศลลงไป ก็จะได้เกิดบุญเกิดกุศลกับหมู่เฮาตังหลายเนาะ ศรัทธาปี้น้อง อี่ป้ออี่แม่ตี้อยู่ตางบ้านเนอะ ก็ได้แจ้งบอกไปว่า โอ้ ใผจะฮ้ายฮอมจะโอนมาตางบัญชีของท่านพระครูชลทานพิทักษ์ก็ได้ บางเตื้อบางทีเฮา โอ้ อยู่ไก๋นักแก จะมาร่วมก๋านร่วมงานกับครูบาอาจ๋ารย์ก็มาบ่ได้ ไปบ่เถิง อี่แม่ขอโอนไปได้ก่อเนาะ แต่เจ๊าก็ได้ประชาสัมพันธ์บอกกล่าวไปสำหรับเลขตี้บัญชีของท่านพระครูชลทานพิทักษ์ อี่ป้ออี่แม่ตังหลายก็สามารถโอนมาได้เนอะ ต๋ามเลขตี้บัญชีตี้ได้แจ้งบอกไปเมื่อแต่เจ๊าแล้วเนาะ ต๋อนนี้เอากระดาษปี้กระดาษไปไว้ตางใดบ่ฮู้ บอกก็จะกั๋วจ๋ำบ่ได้ จะบอกผิดบอกถูกไป ตี้จั่งใดก็โทรมาถามก็ได้เนอะ ใผตี้มีเบอร์โทรของอาตมาภาพ พระมหาสมชาติ ชาตะปัญโญ 080 8844173 080 8844173 โอ้ อี่แม่อยากจะร่วมบุญกับครูบาอาจ๋ารย์เปิ้นท่านมหา อี่แม่จะโอนไปตางใดได้พ่องอี้นะ ก็แจ้งบอกมาถามตี้อาตมาได้เนอะ ก็จะบริการบอกเลขตี้บัญชีของท่านพระครูอาจ๋ารย์ ท่านพระครูชลทานพิทักษ์ เจ้าสำนัก เจ้าอาวาส สมภารหัววัด วัดแม่ฮ่องไคร้ตี้นี่ หื้อกับศรัทธาได้จดเอาไว้ เพื่อจะได้ร่วมบุญในสิ่งต่างๆ ร่วมบุญเข้ารุกขมูลกรรม เข้าประพฤติวัตรปฏิบัติธรรมก็ได้ จะร่วมบุญเป๋นเจ้าภาพเนาะ เป๋นเจ้าภาพปฏิสังขรณ์ บูรณะปฏิสังขรณ์อุโบสถของวัดแม่ฮ่องไคร้ ซึ่งขณะนี้ก่ำลังมีก๋านปฏิสังขรณ์ บูรณะปฏิสังขรณ์อยู่ ก็ศรัทธาปี้น้องญาติโยมตังหลายตี้อยู่ตางบ้านก็สามารถโอนผ่านตางบัญชีของครูบาอาจ๋ารย์ต้านพระครูชลทานพิทักษ์ได้เนาะ ต๋อนนี้ศรัทธาปี้น้องตี้อยู่ตางบ้านก็คงจะฮับฟังอยู่ว่า โอ้ ต้านอาจ๋ารย์พระครูชลทานพิทักษ์ตี้เปิ้นเตสน์นั้น ธรรมเมืองม่วนๆ นั้นกาอี้นะ ก็ขอแจ้งหื้อทราบว่าแม่นแล้วเนาะ วัดของเปิ้นก็อยู่ในพื้นที่ของต๋ำบลแม่โป่งเนาะ ศรัทธาเนาะ ต๋ำบลแม่โป่ง ก็ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายจะร่วมบุญตวยกั๋นอย่างใดก็ขอเจริญพรเรียนเจิญได้เลยเนาะ ก็เดี๋ยวขอสลับสับเปลี่ยนเป๋นไมค์ตั๋วในก็แล้วกั๋นเนาะ ศรัทธา ไมค์ตั๋วนอกนี้เป๋นไมค์ตี้เชื่อมกับลำโพงเนาะ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านในช่วงเจ๊าวันนี้เนาะ ต๋อนนี้ก็ออกอากาศจากวัดแม่ฮ่องไคร้เนาะ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ซึ่งเป๋นวัดตี้ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮา ท่านพระครูชลทานพิทักษ์ เป๋นสมภาร เป๋นเจ้าอาวาสอยู่ ซึ่งเปิ้นมีกิจกรรมในก๋านประพฤติวัตรปฏิบัติธรรมในโครงก๋านปฏิบัติธรรมเพื่อสมทบทุนร่วมบุญในก๋านสร้างอุโบสถปฏิสังขรณ์อุโบสถเนาะ ของวัดแม่ฮ่องไคร้ของเฮาตี้นี่ ซึ่งท่านอาจ๋ารย์พระครูก็ได้จัดกิจกรรมนี้ขึ้นมา เป๋นกิจกรรมรุกขมูลกรรมของครูบาอาจ๋ารย์ในพื้นที่ต๋ำบลแม่โป่งเนาะ เปิ้นก็ได้มีกิจกรรม กิจกรรมเริ่มตั้งแต่ตะวามาเนาะ ศรัทธาญาติโยม วันตี้ 16 วันตี้ 16 ไปจ๋นเถิงวันตี้ 16 ไปจ๋นเถิงวันตี้ 21 ในวันตี้ 20 นั้นจะมีกิจกรรมพิเศษเป๋นงานบุญ เป๋นงานบุญตานเนาะ ตานเสนาสนะบางส่วน แล้วก็เป๋นวานตานออกเป๋นปอยหลวงเนาะ เป๋นปอยหลวงน้อยๆ ก็แล้วกั๋น มีคณะจ้างซอตวย ป้อจ๋ารย์ ป้อหลวงหนานอยู่ใก้นี่ เดี๋ยวขอข้อมูลรายละเอียดเกี่ยวกับจ้างซอเจิมเนาะ ป้อหลวงหนาน จ้างซอ แล้วก็เปิ้นมีงานเป๋นปอยประจ๋ำปี๋ของเปิ้นเนาะ ศรัทธาญาติโยม ซึ่งในวันตี้ 20 ในวันตี้ 20 ตี้จะเถิงนี้ ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาวของเฮาหลายรูปหลายองค์ โดยเฉพาะ ผอ. คลื่นสีขาว ต้านพระครูอภิวัฒนวิกรม พร้อมคณะของเปิ้น พระครูสุเมธธรรมเสวี ต้านพระครูกัลยาณปราโมทย์ หลวงปู่พระครูปฏิภาณธรรมทิน คณะครูบาอาจ๋ารย์ หลวงป้อวัดห้างต่ำ ครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่ตางเวียงป่าเป้าเนาะ ต้านอาจ๋ารย์ ต้านพระครู ครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้จัดรายก๋านอยู่ตวยกั๋นร่วมกั๋นในคลื่นสีขาวของเฮานี่ เปิ้นจะได้มามุทิตาร่วมงานกับครูบาอาจ๋ารย์ต้านพระครูชลธารพิทักษ์ ตี้วัดแม่ฮ่องไคร้ในวันตี้ 20 ศรัทธาญาติโยมอี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ในขณะนี้ จากตางวัดฝายหินก็ดี จากตางคลื่นสีขาวตี้ต้านครูบาอาจ๋ารย์ พระครูอภิวัฒน์ได้ลิงก์สัญญาณเชื่อมสัญญาณไปในพื้นตี้เจียงใหม่ก็ดี เวียงป่าเป้าก็ดี เจียงฮายเนาะ เจียงฮายของเฮาก็เวียงป่าเป้าแม่ขะจานเนี่ย เป๋นสถานีตี้ฮับสัญญาณไปออกอากาศอยู่เป๋นประจ๋ำเนาะ ตี้ลำปางก็วิทยุวิทยาลัยสงฆ์นครลำปาง ต๋อนนี้ก็คงจะมีอยู่หลายสถานีตี้ออกอากาศลิงก์สัญญาณไปอยู่ อยากจะเช็คสายสักกำเนาะ เอาปี้น้องตี้ฟังอยู่ตางใดก็ดี ถ้าได้ยินเสียงอาตมาภาพออนแอร์ออกอากาศไปอยู่ในขณะนี้ ไปเถิงบ้านเถิงจองต้านเนาะ ก็อยากจะรับทราบว่าฟังไปเถิงไหน ส่งสัญญาณมาหื้อจิ่ม ก็ขอสักห้าหกสายกั๋นแล้วกั๋นเนาะ ฟังจากเจียงใหม่เนาะ ถ้าเจียงใหม่โทรมาแล้วก็บอกตี้อื่นโทรมาพ่อง ตางเจียงใหม่ก็ดี ตางแม่ขะจาน เวียงป่าเป้า หรือว่าตางลำปาง ตางจอมตอง ตางใดฟังอยู่ก็โทรมาเป๋นก๋ำลังใจ๋ มาอู้มาเอ่ยกั๋น จะมาสอบถามเลขตี้บัญชีธนาคารของต้านพระครูชลธารพิทักษ์ ซึ่งเป๋นสมภารเจ้าหัววัดตี้ก๋ำลังพัฒนาปฏิสังขรณ์อุโบสถตี้วัดแม่ฮ่องไคร้ของเปิ้นตี้นี่เนาะ ก็โทรมาอู้มาเอ่ยกับอาตมาได้ในช่วงเวลานี้ โทรมาได้เลยตี้เบอร์ 0808844173 0808844173 เนาะ เอาโทรมาเบอร์นี้เนาะ อยากจะฟังว่า โอ้ อี่แม่ฟังอยู่ตางใด อี่นะ เออ ฟังอยู่ตางใด จะมาถามเลขตี้บัญชีธนาคารก็ได้เนาะ โอ้ โยมแม่ศรีพันธ์ ตาดแก้ว โทรมาแล้ว ป่าไม้แดงนี่บ่ดาย เจริญปอนอี่แม่ ไหว้สาเจ้า แม่ฟังตั้งแต่เจ๊าเลย แม่ก็ว่า เอ๊ะ ถ่ายทอดตี้ไหน อะหยังถ่ายทอดไหน เนี่ย เออ ถ่ายทอดไหน เจ้าแม่ แล้วท่านมหามาเมื่อใดล่ะลูก มาเถิงตะวาเมื่อแลงแล้วแม่ อี่แม่อยู่บ่ไก๋ มาแอ่วหากั๋นหึ แม่ไปบ่ถูกอะ แม่ไปเดียวกั๋น แม่ไปเซาะหาหนตางขึ้นไปก่อน จะเถิงเมื่อใด จะเถิงวันหยัง ก็วันนี้ถ้าจะอยู่แหมคืนนี่แม่ เดี๋ยวจะอันอู้กับต้านอาจ๋ารย์ ถ้าเปิ้นถ่ายทอดออกอากาศเถิงวันพูกก็จะออก จะอยู่ตวยเปิ้นนี่แหมคืนแม่ เจ้า เดี๋ยววันนี้ต๋อนก๋างวันนี้เดี๋ยวแม่ไปเซาะหาหนตางไป เออ แม่ไปจะถูกนะ เออ ปอมาบ่ไก๋อี่แม่ ลูกอัน ลูกตี้เฮาปะอี่แม่ วันนั้นมาบ่ไก๋นะ เออ มาบ่ไก๋ ตางก็ง่ายอยู่ เออ เออ แล้วเดี๋ยวขวายๆ หน่อย เดี๋ยวแม่จะขึ้นไปเซาะหา เจ้า สาธุเน่อแม่เน่อ บุญรักษา บุญรักษา เจ้า เจ้า ไหว้สาเจ้า แม่ศรีพันธ์ แม่ศรีพันธ์ แม่ของน้องหมาเข้าฟางเน่อ แม่ศรีพันธ์ ตาดแก้ว ป่าไม้แดงนี่บ่ดายศรัทธา แม่ศรีทร จมฟอง ฟังอยู่ก่ออี่แม่ อยู่สันทรายเนาะ อยู่สันทราย ป่าไผ่สันทราย แม่ศรีทร จมฟอง ฟังอยู่กำฟัง ฟังอยู่โทรมาจิ่มเน่อ ปี้น้องตังป่าเมียดสันทรายนี่ลอนะ โยมสมพร รัตนังเน่อ ป่าเมียดสันทราย จะได้ฟังรายก๋านอยู่ เอ้า มาเลี้ยงเพลตังเพสักกำเนาะ อยู่ปอไก๋เต้าใด โยมแม่ตังเทพเสด็จลอ โยมแม่นวล เทพเสด็จ อี่แม่ได้ยินเสียงอยู่ก่อจ้าต๋อนนี้ ใจ๋ก็กึ๊ดอยากจะไปแอ่วเทพเสด็จเหมือนกั๋นนะ นี่บ้านก๋ำแปงหินนะ ต้านพระครูหลวงป้อเจ้าอาวาสวัดก๋ำแปงหินก็มาอยู่กำลุกขมูลปริวาสปฏิบัติธรรมตวยกั๋นตี้นี่เหมือนกั๋นเน่อ ศรัทธาปี้น้องอยู่ตังอื่นลอ อยู่ตี้อื่นตี้ไก๋ อยู่ตังเมืองเจียงใหม่ก็ดี อยู่ตังเจียงฮายก็ดี อยู่ตังลำปางก็ดี ฟังไปเถิงไหนพ่อง ลองโทรมาหากั๋นเน่อ สำหรับเลขตี้บัญชีของท่านพระครูชลทานพิทักษ์ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย อยากจะร่วมบุญปริวาสก็ดี อยากจะร่วมบุญบูรณะปฏิสังขรณ์อุโบสถเปิ้นก็ได้เนาะ เลขตี้บัญชีของท่านอาจารย์พระครูก็คือ 4860158783 4860158783 ศรัทธาญาติโยมสามารถโทรมาหาท่านพระครูชลทาน อันนี้เป๋นเบอร์บัญชีธนาคารเนาะ เบอร์บัญชีธนาคารของท่านพระครูชลทานพิทักษ์เนาะ ส่วนถ้าโอนมาหาเปิ้นแล้ว โอ้ จะอัน ท่านอาจารย์อี้นะ เลขตี้บัญชีเปิ้น อันนี้เลขตี้บัญชีเปิ้นเนาะ แล้วก็เบอร์โทรศัพท์เปิ้นโลอี้นะ เบอร์โทรศัพท์ของท่านพระอาจารย์พระครูชลทานพิทักษ์เนาะ 0817964608 เนาะ ศรัทธา 0817964608 ศรัทธาอี่ป้ออี่แม่อยากจะร่วมบุญส่วนใดก็แล้วแต่ อยากจะร่วมบุญเป๋นเจ้าภาพภัตตาหารถวายพระสงฆ์องค์สังฆเจ้าตี้มาปฏิบัติธรรมตี้นี่ก็ได้ หรือว่าจะมาร่วมบุญ จะร่วมบุญเป๋นก๋านบูรณะปฏิสังขรณ์อุโบสถ ซึ่งขณะนี้ก่ำลังทำอยู่ ดำเนินก๋านทำอยู่ ศรัทธา ช่างสีเนาะ ช่างหลังคาก็มุงหลังคาไป ต๋อนนี้มุงหลังคาเสร็จแล้ว ช่างสีก่ำลังเก็บสีอยู่ ในคราวครั้งแรกนั้นท่านอาจารย์ว่าจะได้ใจ๊เป๋นสถานตี้ประกอบพิธีในก๋านไหว้พระสวดโยโกฮ้องตี้หั้น แต่ว่าช่างเปิ้นทำงานบ่เสร็จเตื้อ ศรัทธาญาติโยมก็เลยได้ใจ๊ในส่วนของศาลาก๋านประเรียน ศาลาปฏิบัติธรรม ทำกิจกรรมอยู่ในขณะนี้เนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ก๋านตี้ครูบาอาจ๋ารย์เปิ้นได้จัดก๋านเข้ากรรมรุกขมูล ปริวาสรุกขมูล หรือว่าก๋านประพฤติวัตรปฏิบัติธรรมในรูปแบบของรุกขมูล ก็เพื่อเป๋นประโยชน์ในก๋านขัดเกลากิเลสเนาะ สะขัดเกลากิเลสของต๋น ตั๋วต๋นแห่งต้าน เพื่อจะชำระสะสางศีล ทำศีลหื้อบริสุทธิ์ ปฏิบัติธรรมหื้อได้เกิดเป๋นเนื้อนาบุญตี้ศรัทธาทำบุญ มาร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์ตี้เปิ้นปฏิบัติธรรม ถือว่าจะได้บุญนักบุญหลาย เฮาจะหันว่าเวลาก่อนจะสิ้นปี๋ก็ดี ช่วงต้นปี๋นี้อย่างอี้ก็ดี แต่ละตี้ละแห่งตี้เปิ้นพร้อม มีความพร้อม เปิ้นก็จัดก๋านเข้ากรรมเนาะ โดยพระสงฆ์องค์สังฆเจ้าเป๋นต๋นบุญ มาปฏิบัติธรรมเป๋นโสสานกรรม เข้ากรรมในป่าจ๊าก็ดี แล้วก็เป๋นรุกขมูลเข้ากรรมต๋ามวัดต๋ามวาต่างๆ ก็ดี ทั้งนี้เพื่อจะเป๋นก๋านสร้างบุญสร้างกุศล ในก๋านสร้างบุญสร้างกุศลนั้นก็มีโอกาสศรัทธาญาติโยมมีโอกาสมาจ้วยเหลือเตื้อเติมในก๋านในงาน มีโอกาสมาทำบุญสุนทรทาน มาหื้อตาน ตานข้าวน้ำโภชนาอาหาร ตานจตุปัจจัยไทยธรรม บ่เต้าแต่นั้นก็ยังได้มาฮักษาศีล ได้มาปฏิบัติธรรมกับครูบาอาจ๋ารย์ ทุกค่ำทุกเจ๊า ศรัทธา บ่ค่ำบ่คืนบ่แลงอย่างตี้นี่นั้น ส่วนของต๋อนค่ำเปิ้นก็จะมีก๋านทำวัตรสวดมนต์ ทำวัตรสวดมนต์ เจริญพระพุทธมนต์เรียบร้อยแล้ว ก๋างประมาณ 2 ทุ่มเนาะ 2 ทุ่มโดยประมาณก็มีก๋านแสดงพระธรรมเตสนาทุกค่ำทุกคืน คืนตี้ผ่านมานั้นครูบาอาจ๋ารย์ท่านพระครูชลทานพิทักษ์ เป๋นองค์แสดงพระธรรมเตสนา เป๋นธรรมปื๊นเมือง เป๋นธรรมบ่าเก่า เป๋นธรรมตี้จดจ๋ารเป๋นภาษาปื๊นเมือง เป๋นกำเมือง ศรัทธา ท่านอาจ๋ารย์ว่า โต้ ถ้าใผเปิดบ่จ้างนี่นะ ธรรมตกมือหลุดมือกำเดียว บ่ฮู้ว่าอยู่ตังใดแล้วเอียะ เป๋นธรรมปื๊นเมืองตี้เปิ้นอัน เปิ้นฮ้อยเนาะ เปิ้นหยิบเปิ้นฮ้อย ศรัทธาญาติโยม บ่ได้เป๋นธรรมแบบตี้เปิ้นทั่วไปอย่างบ่าเดี่ยว อย่างอ่านหนังสือพิมพ์นี่บ่ใจ้นะ ธรรมปื๊นเมืองตี้เปิ้นฮ้อย เป๋นอันแผ่น เป๋นแผ่นเนี่ย สมัยก่อนเปิ้นใจ๊เจื้อกฮ้อยเอา ถ้ามันหลุดบรึบปั๊บตกจากมือไปแล้วบ่ฮู้หน้าใดเป๋นหน้าใดแล้ว ศรัทธา เปิดยาก บ่เหมือนกับเปิดอันธรรมทั่วไปตี้เปิ้นมีขายอยู่ ณ ปัจจุบันนี้เนาะ ตะคืนก็อู้ได้ฟังน้ำฟังธรรมครับ ศรัทธาญาติโยม แล้วเฮาก็ได้ถ่ายทอดบันทึกเสียงออกอันอากาศไปตวยนะ ต๋อนนี้มีสายมาจากแม่อุ๊ยบุญ สว่างวัน บ้านป่าลานสันทรายเนอะ เจริญปอนแม่อุ๊ยบุญ สว่างวัน ไหว้สาเจ้า ก๋ำลังมาเปิดฟัง โห อันนี้เปิ้นโผล่มาได้อย่างใด โอ้ ตี้ไหน เนี่ย โผล่มาผุดมาจากไหนนี่ ตุ๊เจ้าลำปาง บ่ฮู้ล่วงหน้าหรือว่าเปิ้นจะมาเข้าอันนี้ อันนี้เปิ้นฮ้องว่าหยังก่อ อันรุกขมูลอี่แม่ รุกขมูลกรรม อ๋อ รุกขมูลนี่ก่อเจ้า เจ้า เข้ากรรมรุกขมูล แล้ววัด ปฏิบัติธรรม สันทราย วัดอะหยังตี้ไม่ฮ่วมตวยเจ้า ตางสันทรายปุ้นนี่บ่แน่ใจ๋อี่แม่ แต่ตี้อันตี้หยังก่อ วัดหนองบัวก็มานะแม่ หนองบัว อ๋อ ตี้ดอยสะเก็ดเนี่ย อันไปตางโซนตางแม่โจ้อะ บ้านหนองบัวเนี่ย เออ หนองบัวนี่ อี่แม่อยู่ไก๋ก่อนี่ สันทรายนี่ บ้านอี่แม่นี่ แม่อยู่สันทรายหลวงเฮ้ ฮิมอำเภอนี่อะ โอ้ ฮิมอำเภอสันทรายปุ้นกา เจ้า มันคนละตี้ อันน้องพรอยู่ขึ้นเหนือไปแหมกำเนี่ย ป่าเหมือดอะ อ๋อ ป่าเหมือดก็ปะกั๋นมาแอ่วกา เจ้า เจ้า ถ้ามาปะมันวันนี้วันสำคัญ มันหื้อบ่ฟังน้องพรอะ โอ้ กาวันสำคัญ อ๋อ วันนี้นะ วันตี้ 17 อะ ฮะ แล้วบึดเมื่อคืนไปถ่ายทอดก่อเจ้า บึดเมื่อคืนนี่ถ่ายทอดอยู่อี่แม่ จะตั้งเครื่องไว้หื้อเปิ้นนี่อยู่เจ้า เออ อี่ดีก่ะ จะได้ฟังอย่างนี้ มาปะน้องสมพรนะ ช่วงนี้นะ วันนี้วันสำคัญเนี่ย วันสำคัญตางอันศาสนาสมพรเปิ้น เจ้า วันตี้ 16 นี่เขาบ่ออก เขาออกวันนี้ก่ะแม่ วันนี้อะ แต่ว่าเป๋นวันครูอะ จดไว้ก็ได้เหรอ ฮะ จดยัง มี 10 ตั๋วนี่มันเดี๋ยว อ๋อ 10 ตั๋วก่อน เลขตี้บัญชีธนาคาร พระอาจารย์หมายเลขถ้ามาตรงกับเลขรถของแม่อะ รถเครื่องอะ เออ เลขอะหยัง เลขเบอร์โทรศัพท์นี่กะ 73 73 173 นี่นะ เจ้า หังโยมแม่มันติด 273 โอ้ เอา ถ้าถูกแล้วแบ่งคนเกิ่งเน่อ โอเค กราบนมัสการนะเจ้า สาธุ เจ้า สาธุ บุญฮักษาอี่แม่เน่อเจ้า เจ้า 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 โอ้ แม่อุ๊ยบุญสว่างวัน อี่แม่อยู่สันทรายนะ ปาลานสันทราย โอ้ สันทรายเปิ้นก็ฟังอยู่ แสดงว่าคลื่นของวัดฝายหินเนาะ ออกอากาศมาเถิงสันทราย มาเถิงดอยสะเก็ด โอ้ อี่แม่ถ้าบ่ได้ฟังตวยเปิ้น โอ้ เฮ้ย อี่แม่ติดอันเทพเสด็จนี่นะ โยมแม่นวลเทพเสด็จเนาะ ถ้าบ่ได้ฟังเหมือนกั๋น โยมแม่สีทอนจมฟองก็เหมือนกั๋นเนาะ บางครั้งบางทีเวลานี้บ่ได้ออกอากาศนะ ศรัทธาญาติโยม บางครั้งบางทีศรัทธาญาติโยมเปิ้นก็บ่เกยได้ฟังในช่วงนี้เนาะ ก็เลยบ่ได้ฮู้กั๋นว่า ขณะนี้ก่ำลังออกอากาศของงานกิจกรรมเข้าปริวาสกรรม ปฏิบัติธรรม ประพฤติวัตรปฏิบัติธรรมอยู่ตี้วัดแม่ฮ่องไคร้ วัดแม่ฮ่องไคร้เป๋นวัดตี้ครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว พระนักจัดรายก๋านอี้ก็ได้เนาะ ศรัทธาตุ๊ลุงแดง หรือว่าพระครูชลธารพิทักษ์ เปิ้นเป๋นสมภารเจ้าหอวัดอยู่ตี้นี่ โอ้ เปิ้นพัฒนาวัดวาอารามของเปิ้น สัปปายะ น่าอยู่ น่าแอ่ว น่ามาปฏิบัติธรรมเน่อ ศรัทธา ศาลาหลังใหญ่หลังกว้างเลยเนาะ แล้วก็ต๋อนนี้ตี้เปิ้นก่ำลังปรับปรุงยังทำอยู่นั้นก็คือส่วนของอุโบสถเน่อ อุโบสถตี้วัดแม่ฮ่องไคร้ของเฮาก็เป๋นอุโบสถตี้เหมาะพอดีพองาม ศรัทธา ต้อมล้อมเหมาะพอดีพองาม แต่ว่าตี้ผ่านมาหลังคามันใจ๊มาเมิน ศรัทธา มันก็ชำรุดทรุดโทรมเสื่อมไป เสื่อมไป เสียไป ลุไป ฝนตกมาก็ฮั่วอี้น่ะ เปิ้นก็เลยเปลี่ยนหลังคาเหียใหม่ ศรัทธา เป๋นหลังคาเมทัลชีท ซึ่งจะสะดวกในก๋านดูแลฮักษา ฝนตกลงมาก็ไหลดีนะ ศรัทธาญาติโยม มันก็น้ำก็จะได้บ่ฮั่ว บ่เข้าไปในอุโบสถของเปิ้น ต๋อนนี้ก๋านดำเนินก๋านก่อสร้างนั้นก็ใก้จะสำเร็จเสร็จสิ้นแล้ว ช่างสีก็มาทำสี ส่วนของตางหลังคานั้นก็เสร็จสิ้นแล้วนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ โอ้ อันต๋อนนี้เถิงจะเสร็จสิ้น ใก้จะเสร็จแล้วอย่างใดก็ต๋าม แต่ยังมีส่วนตี้อันมันเป๋นก้าใจ๊จ่ายในก้ามือศาลาก็ดี ก้าวัสดุอุปกรณ์ก็ดีเนาะ ตี้ครูบาอาจ๋ารย์ได้ไปเครดิตมาเพื่อจะสร้างจะแป๋ง ก่อร่างสร้างแป๋ง มันสร้างแล้วมันหยุดบ่ได้ ศรัทธา บางเตื้อบางทีนี่ศาลาก็ติดพันทำไปอยู่ เออ อุปกรณ์มันขาดไป มันเสี้ยงไป มันหมดไป เปิ้นก็จะต้องไปเอาเครดิตแปะหัวแม่โป้งมา ก็ติดอันก้ามือศาลาตวยพ่อง แล้วก็ก้าวัสดุอุปกรณ์ก็ยังขาดแหมจ๋ำนวนหลาย ก็เลยได้จัดกิจกรรมเข้าปริวาสกรรมเป๋นรุกขมูล ศรัทธา รุกขมูลกรรมตี้วัดแม่ฮ่องไคร้ครั้งนี้ วัตถุประสงค์ของพระสงฆ์ก็เพื่อจะขัดเกลากิเลสปฏิบัติธรรม และเปิดโอกาสหื้อศรัทธาญาติโยมได้มาฮักษาศีลปฏิบัติธรรม ได้หื้อตาน ถ้าครูบาอาจ๋ารย์เปิ้นบ่มาประชุมชุมนุมปฏิบัติธรรม ศรัทธาก็จะมีโอกาสมาทำวัตรสวดมนต์ตวย มาฟังเทศน์ฟังธรรมก็คงหาบ่ได้ศรัทธา อันนี้เปิ้น พอเปิ้นมาปฏิบัติธรรมตวย ศรัทธาปี้น้องอี่ป้ออี่แม่ตังหลายก็มีโอกาสได้มาร่วมบุญร่วมกุศลตวยเปิ้น ได้มาปฏิบัติธรรมตวย ได้มาหื้อตาน ได้มาฮักษาศีลตวย ก็ถือว่าเป๋นประโยชน์ตึงศรัทธาปี้น้องจาวบ้าน แล้วก็พระสงฆ์องค์สังฆเจ้า และตี้สำคัญกับวัดกับวา ก็เป๋นประโยชน์ในก๋านตี้จะพัฒนาบูรณะปฏิสังขรณ์เสนาสนะของวัดแม่ฮ่องไคร้เปิ้น อาตมาฮู้จักกับครูบาอาจ๋ารย์ต้านพระครูชลธารพิทักษ์ จากก๋านตี้ได้ไปจ้วยก๋านจ้วยงานร่วมกั๋นตี้ดอยนางแก้ว ต่างคนต่างเป๋นจิตอาสาไปศรัทธา ต้านอาจ๋ารย์ตุ๊ลุงแดงของเฮา พระครูชลธารเป๋นตั๋วแทนของครูบาอาจ๋ารย์ตางเจียงใหม่ ปี้น้องศรัทธาจากตางเจียงใหม่ เพราะว่าดอยนางแก้วม่อนสีสองเมืองนั้น อยู่ในพื้นตี้ของระหว่างจังหวัดสองจังหวัด จังหวัดเจียงฮายกับจังหวัดเจียงใหม่ ถ้านับเป๋นอำเภอก็อำเภอเวียงป่าเป้ากับอำเภอดอยสะเก็ด ตุ๊ลุงเปิ้นก็ไปในนามของตางอำเภอดอยสะเก็ดไปร่วมงาน ตั้งแต่เริ่มก่อร่างสร้างแป๋งเผี้ยวพัดปัดกวาด ศรัทธาตกลงประชุมกั๋นว่าจะอันไปสร้างพระธาตุเจดีย์ตี้หั้น ตุ๊ลุงก็ไปเป๋นเก๊าเป๋นก๊ก ร่วมกับครูบาอาจ๋ารย์ตางฝ่ายเวียงป่าเป้า หลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า วัดห้างต่ำ ต้านพระครูนิวิฐศิรสังวร แล้วก็หลวงปู่พระครูปฏิภาณธรรมทิน แล้วร่วมกับครูบาอาจ๋ารย์ในเครือข่ายคลื่นสีขาว ต้านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาวก็ไปเป๋นด้ำเป๋นดูกจ้วยกั๋น ก็ได้ตุ๊ลุงแดง ตุ๊พระครูชลธารพิทักษ์เนี่ยไปจ้วยตลอด ศรัทธาญาติโยมมาทุกครั้งก็เจอเปิ้นทุกคราว จ๋นเกิดความสนิทคุ้นเคย นับถือเปิ้นเป๋นครูบาอาจ๋ารย์อีกรูปนึ่งอีกองค์นึ่ง โอ้ เปิ้นมีงาน พออาตมาทราบข่าวจากครูบาอาจ๋ารย์ว่าตุ๊ลุงแดงจะมีก๋านเข้ารุกขมูลกรรม ทีแรกเปิ้นนัดหมายกั๋นจะมาร่วมบุญกับตุ๊ลุงวันตี้ 16 แต่พอทราบว่าตุ๊ลุงจะมีงานปอยหลวงตวยวันตี้ 20 เปิ้นก็เลยเลื่อนก๋ำหนดก๋านออกไปว่าจะมาร่วมเปิ้นในวันตี้ 20 เอา จะได้มาเตื้อเดียวก็แล้วตึงสองสามเรื่อง มาร่วมบุญตวยเปิ้น ในก๋านปอยหลวงตวย ในร่วมบุญถวายปัจจัยสนับสนุนก๋านเข้ากรรมรุกขมูลกับตุ๊ลุงตวย เปิ้นจะนัดหมายกั๋นมาวันตี้ 20 เน่อศรัทธา อาตมาก็ล่วงหน้ามาก่อน เพราะว่าตั้งใจ๋แล้วจะมาจ้วยตุ๊ลุงแดงเปิ้นในวันตี้ 16 17 ก็คงจะอยู่ได้เถิงวันตี้ 17 17 ก๋างคืน แล้วก็ต๋อนเจ๊าก็จะได้เดินทางกลับไปตี้จังหวัดลำปางเน่อ ศรัทธาอี่ป้ออี่แม่ตี้ฟังรายก๋านอยู่ตางบ้านเนาะ อยากจะร่วมบุญ โอ้ เปิ้นเข้าปริวาส แต่อี่แม่อยู่ไก๋ อยู่ตางเจียงใหม่ก็ดี อยู่ตางเจียงฮายก็ดี อยู่ตางลำปางก็ดี มาบ่ได้ไปบ่เถิงแล้วเนาะ แต่อยากจะร่วมบุญกับตุ๊ลุงเปิ้น ต้านพระครูชลธารพิทักษ์ ก็สามารถโอนปัจจัยผ่านตางเลขตี้บัญชีของต้านตุ๊ลุงเปิ้นได้เน่อศรัทธา อาตมาฝากเลขตี้บัญชีไว้ 486 015 8783 486 015 8783 ศรัทธาสามารถโอนเงินเข้าบัญชีของต้านพระครูชลธารพิทักษ์ได้เลย เป๋นของธนาคารกรุงเทพเน่อศรัทธา 486 015 8783 ศรัทธาตี้หมุนคลื่นมาขณะนี้ได้ยินเสียงอาตมาก็ไปแปลกใจ๋ โอ้ บ่ลางเสียงแห้งก้า เปิ้นบันทึกเทปไว้ก้า บ่ใจ้เน่อศรัทธา อันนี้จัดสดๆ อยู่ตี้วัดแม่ฮ่องไคร้ ก็คงจะออกอากาศไปจ๋นเถิงเวลา 9 นาฬิกา ต๋อนนี้มีเวลาอยู่อีกประมาณ 30 นาที ถ้าศรัทธาเฒ่าแก่อี่ป้ออี่แม่ฟังอยู่ตางบ้าน อยากจะร่วมบุญกับครูบาอาจ๋ารย์เน่อ ต้านพระครูชลธารพิทักษ์ ก็สามารถโอนปัจจัยผ่านมาตางเลขตี้บัญชีของต้านอาจ๋ารย์เปิ้นได้ แล้วอยากจะหื้อประกาศประชาสัมพันธ์ว่า โอ้ อี่แม่ฮอมไปแล้วเน่อ อี้นะ ก็แจ้งมาตี้อาตมา ซึ่งวันนี้จะอยู่ตวยตุ๊ลุงเปิ้นอยู่ ก็แจ้ง โทรมาบอกตี้อาตมานี่ก็ได้ อี่แม่อั้นจดเลขตี้บัญชีธนาคารได้เรียบร้อยแล้วต้าน อี่แม่โอนไปแล้ว ต้านประกาศหื้ออี่แม่จิ่มนะ ก็จะได้อนุโมทนาหื้อกับอี่ป้ออี่แม่ตังหลายเน่อ เบอร์โทรของอาตมาศรัทธาญาติโยม 080 080 8844 173 เน่อ 0808844173 นี้เบอร์โทรของอาตมา แต่ว่าถ้าโทรมาในวันอื่นเวลาอื่น โอนสตางค์โอนปัจจัยเข้าบัญชีของตุ๊ลุงแล้ว ก็โทรบอกหื้อตุ๊ลุงเปิ้นได้เน่อ ศรัทธาอี่ป้ออี่แม่ตังหลาย เบอร์โทรของเปิ้น 0817964608 0817964608 เนาะ ศรัทธาญาติโยมถ้าสามารถโทรมาหาตุ๊ลุงเปิ้นได้เลย โทรมาแจ้งบอกว่า อี่แม่ได้ฮอมไปแล้วเน่อ ตุ๊ลุงแดง ท่านอาจารย์พระครูชลธารพิทักษ์ อี่แม่ได้โอนปัจจัยไปสนับสนุนเข้ากรรมรุกขมูลตี้วัดของต้านแล้ว หรือว่าอี่แม่โอนมาร่วมบุญบูรณะปฏิสังขรณ์อุโบสถร่วมกับต้านแล้วเน่อ ก็โทรมาแจ้งกับตุ๊ลุงเปิ้นได้เนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย ก็ต้องขอขอบคุณศรัทธาตี้โทรมาเป๋นก๋ำลังใจ๋ ทำหื้อได้ฮู้ว่าต๋อนนี้เปิ้นออกอากาศไปเถิงสันทรายป่าเหมือดปู้นเน่อ วันนี้เป๋นวันตี้ 17 แต่ว่าเป๋นวันหวยออก ศรัทธา เป๋นวันตี้ 17 เป๋นวันหวยออกเน่อ เป๋นวันหวยออก แต่ว่าเป๋นวันครู วันของครู วันตี้หมู่เฮาตังหลายตี้เป๋นศิษย์มีครู มีครูบาอาจ๋ารย์ มีป้อมีแม่คอยสั่งคอยสอนคอยอบรม มีครูบาอาจ๋ารย์มาคอยเตียม มาคอยเติมความฮู้ตางด้านวิชาก๋าน อ่านออกเขียนได้ ความฮู้ในก๋านไปประกอบอาชีพก๋านงานต่างๆ ล้วนแล้วแต่เฮาได้ความฮู้มาจากครูบาอาจ๋ารย์ แต่ว่าตี้ผ่านมานั้นเป๋นวันครู ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลายตี้มีครูบาอาจ๋ารย์ก็ได้ทำบุญเนาะ ทำบุญเนื่องในวันครู บางพ่องครูบาอาจ๋ารย์บ่อยู่แล้วก็อุทิศส่วนบุญส่วนกุศลไปหื้อกับเปิ้นตี้เปิ้นล่วงลับดับขันธ์ไปแล้ว บางพ่องครูบาอาจ๋ารย์ยังมีชีวิตอยู่ ก็เอากระเช้าดอกไม้ เอาข้าวของเครื่องใจ๊อะหยังต่างๆ เสื้อผ้าอาภรณ์ ไปมอบหื้อกับคุณครู แสดงเป๋นมุทิตาจิตเนาะ เป๋นกตัญญูกตเวทิตาคุณต่อครูบาอาจ๋ารย์เปิ้น แต่ว่าเป๋นวันครูก็เลยหวยบ่ออก ศรัทธา มาออกวันนี้เนาะ วันตี้ 17 หวยบ่ออก แต่ว่ามาออกวันนี้ จะออกเลขหยังก็บ่ฮู้ ถ้าฮู้จะบอกหื้อเหมือนกั๋นนะ อันนี้บ่ฮู้ว่ามันจะออกอะหยัง แต่เลขตี้ออกแน่นอนนั้นก็คือบัญชีธนาคารของท่านพระครูชลธารพิทักษ์ ศรัทธาญาติโยมสามารถจดเอาไว้ เผื่อว่า โอ้ กึ๊ดใจ๋ได้ไล่จะตัน พอดีวันนี้ป๊อก ได้เหียน้อยนึ่ง จะทำบุญกับท่านอาจ๋ารย์เปิ้นกำลู่อี้นะ ศรัทธา โทรมาได้เนาะ อันโอนมาได้เลย ผ่านบัญชีของท่านพระครูชลธารพิทักษ์ ธนาคารกรุงเทพ 486 486 015 8783 486 015 8783 ท่านพระครูชลธารพิทักษ์ เลขที่บัญชีธนาคาร 486 015 8783 ธนาคารกรุงเทพเนาะ ศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายประสงค์จะร่วมบุญกับครูบาอาจ๋ารย์เปิ้น ก็เรียนเชิญเจริญปอน ได้โอนผ่านมาตี้บัญชีของเปิ้นได้ ถ้าโอนมาต๋อนเจ๊านี้เนาะ ศรัทธาญาติโยมก็แจ้งบอกอาตมา หรือว่า โอ้ ท่านอาจ๋ารย์สมชาติไปปู๊นกา อี่แม่จดบ่ตัน จะโอนเข้าของท่านได้ก่อ ฮอมหื้ออี่แม่ได้ก่อ สำหรับวันนี้ได้อยู่เนาะ ศรัทธา ถ้าวันนี้ได้ เพราะว่าอาตมาอยู่ตี้นี่ เดี๋ยวก็จะเอาเงินสดใส่ซองหื้อกับศรัทธา แต่ถ้าวันอื่นบ่ต๊า ตี้อาตมาบ่อยู่นี่แล้วเนี่ย โอนเข้าไปบัญชีอาตมาก็จะเดือดร้อน อาตมาต้องโอนเข้าบัญชีธนาคารของตุ๊ลุงแหม ศรัทธาจดของตุ๊ลุงไว้ดีกว่า สำบายใจ๋ดีเนาะ บ่ต้องผ่านไปตี้อื่น มั่นใจ๋เลย โอนเข้าบัญชีตุ๊ลุง เป๋นประโยชน์ในก๋านสร้างอุโบสถแน่นอนเนาะ 486 015 8783 แต่ว่า โอ้ จ๋ำบ่ได้ เต๊อะ จดตึงบ่ตัน มีแต่บัญชีของท่านอาจ๋ารย์ เฉพาะวันนี้ได้อยู่เนาะ อาตมาก็จะเอาปัจจัยตี้ติดตั๋วมาเนี่ย มอบหื้อกับครูบาอาจ๋ารย์ เขียนซองหื้อเปิ้นเหีย เปิ้นได้อนุโมทนามอบกับเปิ้น อย่างอี้ก็ได้ แต่เฉพาะวันนี้เต้านั้น วันอื่นๆ ตี้อาตมาบ่อยู่ บ่ต้องโอนไปหื้ออาตมาเนาะ เดี๋ยวจะเอาซื้อขนมกิ๋นเหียนะ เอาโอนมาตี้บัญชีของท่านอาจ๋ารย์ ปลอดภัยตี้สุด ศรัทธานึกบ่ได้ นึกใจ๋ได้ไล่ใจ๋ตันบ่ได้ ก็โอนมาหื้อเปิ้น มาจ้วยเปิ้นในก๋านสร้างอุโบสถ พัฒนาวัดวาอาราม เป๋นก้าน้ำก้าไฟจ้วยเหลือเปิ้นก็ได้ เพราะเปิ้นจัดรายก๋านในเครือข่ายคลื่นสีขาวของเฮาตวย อ่ะ ใผจะโทรมา ช่วงนี้ก็มีเวลาโทรแหมหน้อยนึ่งเน่อ 0808844173 อันนี้เป๋นเบอร์โทรตี้ศรัทธาญาติโยมสามารถโทรมาอู้มาเอ่ย มาแสดงความคิดเห็น มาสอบถามเรื่องต่างๆ ได้ ยินดีตี้จะอู้จะจ๋าจะบอกกล่าวกับต้านเจ้าตังหลาย วันนี้ก็คงจะออกอากาศไปเถิงเวลาประมาณสัก 9 นาฬิกาเน่อศรัทธา จากนั้นก็จะตัดสัญญาณไปตี้สถานี ครูบาอาจ๋ารย์เปิ้นมีรายก๋านของเปิ้นอยู่เป๋นประจ๋ำศรัทธา แต่ว่าช่วงเจ๊านี้เนาะ ได้ถ่ายทอดมาตั้งแต่ตี 5 แล้ว บางช่วงสัญญาณบ่ดีก็ตัดสัญญาณออกไป แต่ต๋อนนี้สัญญาณดีแล้ว ต้านอาจ๋ารย์เปิ้นก็เปิดโอกาสหื้ออาตมาภาพได้จัดรายก๋าน ตุ๊ลุงอยู่ก่อ ตุ๊ลุงแดง ตุ๊ลุงแดงมาอู้ต่อกำ ตุ๊ลุงแดง บอกหื้อตุ๊ลุงมากำครับ ออกอากาศอยู่เน่อ ก็เดี๋ยวจะหื้อศรัทธาญาติโยมได้ตุ๊ปะกับตุ๊ลุงแหมช่วงนึ่งประมาณ 20 นาทีเน่อศรัทธา ประมาณแหม 20 นาที ศรัทธาจะได้ปบกับตุ๊ลุงเปิ้น ตุ๊ลุงมีหยังก็จะได้อู้ได้จ๋าได้บอกกล่าวกับศรัทธาญาติโยม คงจะฉันเจ๊าเรียบร้อยแล้วเนาะ ตะกี้เปิ้นฉันกั๋น อาตมาบ่ได้ฉันเน่อศรัทธา เดี๋ยวจะสลับสับเปลี่ยนหื้อตุ๊ลุงมาอู้มาจ๋าตรงนี้ แล้วก็อาตมาจะได้ไปฉันจังหันเจ๊า ไปฉันเจ๊าเหียกำก่อน เปิ้นถ้าจะเหลือหื้อพ่องฮู้เนาะ อันนี้ เอาฉันยาอยู่ เดี๋ยวจะลงมาเน่อ รอกำเน่อศรัทธาญาติโยม ตุ๊ลุงไปฉันยาอยู่ เฒ่าแก่มาก็ยาสะปะนะ เป๋นกำเมื่อกะเนาะ ธรรมดาเนาะ โยมแม่เรนู ชัยวงศ์ เจริญปอน โยมแม่จากสารภี เจ้า เนี่ยต้านว่างกำเหรอ เลขบัญชีอะ โอ้ ขอบคุณ ขอบคุณอี่แม่เน่อ เจ้า เลขตี้บัญชี 486 แม่เจ้า 486 เจ้าแม่ 015 015 8783 8783 เจ้า ทวนเลย อี่แม่ทวนเหรอ 4860158783 บ่ได้จดซื่อเลข ก็ว่าจดจะโทรมาฮอม ถ้ามันหนีกั๋นเอง ถ้ามันหนีมันตึงหนีอีกอะแม่ เอ๊ะ เจ้า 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 เออ จะฮอมกะ ธนาคารกรุงเทพฯ แม่ ธนาคารกรุงเทพฯ เจ้า ธนาคารกรุงเทพฯ ธนาคารนี้จดได้แล้วเจ้า เออ แล้วก็ต้านพระครูชลธารพิทักษ์ อี่แม่ฮู้จักเนาะ เจ้า ฮู้จักอยู่เจ้า โอ้ สาธุ บุญฮักษาอี่แม่เน่อ เจ้า กราบไหว้สาเจ้า ขอบคุณ สาธุ สาธุ ขอบคุณ ขอบคุณโยมแม่หลายๆ โอ้ โยมแม่เรนู ชัยวงศ์ บ้านร้องดอนชัย สารภี โทรมาขอเลขบัญชี โอ้ ประสบความสำเร็จแล้ว บอกเลขบัญชีไป ศรัทธาสนใจ๋ ก็ถือว่าครูบาอาจ๋ารย์ ต่อไปก็ศรัทธาจดเปิ้นไว้ อาตมานี่มีเลขบัญชีครูบาอาจ๋ารย์ไว้เกือบกู้คนเน่อศรัทธา เพราะบางครั้งบางทีไปตี้ไหนเนี่ย ศรัทธาฝากหื้อตุ๊ลุงยองกำ ฝากหื้อตุ๊ลุงแดงกำ ฝากเป๋นก้าน้ำก้าไฟต้านพระครูอภิวัฒน์ คลื่นสีขาวจิ่ม ต้านฝากไปหื้อหลวงปู่ดอยจิ่ม ศรัทธา ก็พยายามจะฮับฝากเปิ้น ฮับฝากแล้วบางครั้งบางทีนี้เฮาจะเดินตางไปหาเปิ้นก็หมดเสี้ยงก้าน้ำมัน ก็เลยจะโอนไปเป๋นส่วนใหญ่ ศรัทธา แกะซองว่ามีเต้าใดก็เขียนหน้าซองหื้อครูบาอาจ๋ารย์เปิ้น ถ่ายรูปซองไปหื้อเปิ้น โอนปัจจัยเข้าบัญชีเปิ้นไปก็จบข่าว เปิ้นได้ฮับแล้วเฮาก็สบายใจ๋ เปิ้นก็จะได้อนุโมทนาหื้อกับศรัทธาตังปุ้นเอา บ่าเดี่ยวมันมีเฟซมีไลน์เนาะ ศรัทธาอี่ป้ออี่แม่ มันจะง่าย โอนไปแล้วก็ส่งหลักฐานก๋านโอนไปหื้อครูบาอาจ๋ารย์เปิ้น ส่งเฟซส่งไลน์ไปหื้อเปิ้นก็สะดวกสบายดี ต๋อนนี้รอตุ๊ลุงกำเน่อ ไปฉันยาหยังมาเมินเนาะ เดี๋ยวจะได้อู้กับศรัทธาญาติโยม มีหยังจะฝากไว้วันตี้ 20 มีอะหยังพ่อง ตุ๊ลุงก็จะได้บอกกับศรัทธาปี้น้อง ศรัทธาญาติโยมอยู่ตังใดก็ดีเน่อ ต๋อนนี้อยากจะโทรมาอู้มาจ๋ากับอาตมา มีเวลาแหมเพียงเล็กน้อย ก่อนตี้ตุ๊ลุงเปิ้นจะเข้ารายก๋าน ก่อนตี้จะจบชั่วโมงนี้เนาะ ครูบาอาจ๋ารย์เปิ้นคงจะถ่ายทอดไปเถิงเวลาประมาณ 9 โมง อันนี้เปิ้นก็เลยเวลามาหื้อนะ ความจริงเปิ้นจะถ่ายทอดจ๋นจบ บิณฑบาตจบแล้วเปิ้นก็ตัดสัญญาณไปละ ต๋อนนี้เปิ้นอุตส่าห์ถ่ายทอดหื้อ ก็จะหื้อตุ๊ลุงเปิ้นได้มาอู้มาเอ่ยมาแจ้งอะหยังหื้อศรัทธาได้ฮู้ได้ทราบเหียกำ มีหยังจะฮ้ายจะฮอมกั๋นได้ เฮาก็จะได้จดไว้เนาะ เลขตี้บัญชีตะกี้ ขอบคุณโยมแม่เรนูเปิ้น โอ้ ฟังแล้วจดบ่ตันต้านเจ้าอี้น่ะ แล้วก็โทรมาขอแหมใหม่ ก็แจ้งบอกอี่แม่ไปว่า 486015 8783 ธนาคารกรุงเทพ 4861 015 8783 เนาะ เลขตี้บัญชีของตุ๊ลุงพระครูชลทานพิทักษ์ เจ้าอาวาสวัดแม่ฮ่องไคร้ ซึ่งเป๋นสถานตี้ตี้จัดกิจกรรมเข้าปริวาสรุกขมูลกรรมเนาะ ปฏิบัติธรรมอยู่ในขณะนี้วันตี้ 16 เถิงวันตี้ 21 ศรัทธา วันตี้ 16 เถิงวันตี้ 21 จะมีกิจกรรมอะหยังพ่อง วันใดตี้จะเป๋นวันสำคัญตี้จะมีงานปอย ก็เดี๋ยวถ้าตุ๊ลุงพร้อมแล้ว เปิ้นฉันยาเรียบร้อยลงมา ก็จะเมตต๋าตุ๊ลุงได้อู้ได้จ๋ากับศรัทธาญาติโยม มีเวลาเต้าใดก็ว่ากั๋นไปต๋ามนั้นเนาะ ต๋อนนี้เปิ้นยังบ่พร้อมเตื้อ ตะกี้เปิ้นฉันข้าวอยู่ ก็เปิดโอกาสหื้อเปิ้นไปฉันข้าว และอาตมาได้มาเข้ารายก๋านเพื่อจะศรัทธาญาติโยมจะได้ฟังต่อเนื่องไป รายก๋านสดอย่างอี้ ถ้าเฮาหยุดไป ศรัทธาญาติโยมบ่อู้บ่จ๋าหยัง โอ้ เวลาตี้เปิ้นอุตส่าห์เกาะสัญญาณ ลิงก์สัญญาณไปตางสถานี มีค่าใจ๊จ่ายสูงเนาะ ศรัทธา ค่าใจ๊จ่ายตี้ออนแอร์ หรือว่าออกอากาศไปเนี่ย โอ้ ไหนจะค่าอินเทอร์เน็ต ไหนก็จะเป๋นเรื่องไฟ เรื่องแอร์ เรื่องสปาสเปด ก๋วยเตี๋ยวมะละกอ ศรัทธา แต่ว่าเปิ้นก็เมตต๋ามอบเวลาหื้อกับตางคลื่นสีขาว ต้านพระครู ครูบาอาจ๋ารย์เปิ้นได้จัดรายก๋าน เอารายก๋านดีๆ มาออกอากาศหื้อศรัทธาปี้น้องอี่ป้ออี่แม่ได้ฮับฟัง อาตมาภาพเป๋นตั๋วแทนของครูบาอาจ๋ารย์คลื่นสีขาว มาติดต๋ามลำตวยจ้วยเหลือตุ๊ลุงต้านพระครูชลทานพิทักษ์ เอาเครื่องถ่ายทอด เอาโน้ตบุ๊ก เอาอินเทอร์เน็ต เอาอะหยังมาเคลื่อนตี้มาตี้วัดแม่ฮ่องไคร้นี่ ศรัทธา ต๋อนเจ๊าได้ถ่ายทอดออกอากาศไป ปรากฏว่า โอ้ เน็ตของอาตมามันบ่เสถียร มันบ่แฮง มีปัญหาขัดกระท่อนกระแท่น ต้านพระครูอภิวัฒนวิกรมเปิ้นมอนิเตอร์ฟังอยู่ ความจริงเปิ้นก็อิดก็เหนื่อยนะ เลยจ๋ำเป๋นต้องจัดรายก๋านในช่วงนั้นตี้สัญญาณมันบ่ดี จ๋นอาตมาได้แก้ไขสัญญาณ เปลี่ยนสัญญาณไวไฟใหม่ เป๋นของสัญญาณไวไฟของวัดแม่ฮ่องไคร้ของต้านอาจ๋ารย์พระครูชลทานพิทักษ์ ก็เลยทำหื้อก๋านถ่ายทอดในช่วงหลังจากประมาณ 6 โมงเกิ่ง 7 โมงเนาะ 7 โมงมาเป๋นต้นมานั้นเป๋นสัญญาณตี้ใจ๊ได้ เป๋นสัญญาณตี้ออกอากาศไปแล้ว บ่ตะกุกตะกัก บ่ขาดเป๋นช่วงๆ ต๋อนนี้ก็คือสัญญาณตี้ใจ๊ไวไฟของวัดแม่ฮ่องไคร้ แต่ว่านั้นบ่ได้สอบถามว่าเปิ้นมีไวไฟก่อ ศรัทธา ก็กึ๊ดว่าไวไฟของตั๋วเก่าตี้มีอยู่มันจะใจ๊ได้เนาะ ตุ๊ลุงถ้าพร้อมแล้วมาเลยเนาะ เหลือเวลาแหมเล็กน้อย จะหื้อตุ๊ลุงได้ปบปะกับศรัทธาอี่ป้ออี่แม่ตี้อยู่ตางบ้าน ได้อู้ได้จ๋าว่า จากวันนี้ไปจ๋นเถิงวันตี้ 21 นั้น ตุ๊ลุงจะเยียะหยัง แล้วก็ศรัทธาจะฮ่ายฮอมอะหยังได้พ่อง หรือว่าได้มาประกาศในเรื่องของญาติโยมตี้ได้เป๋นมาร่วมบุญเนาะ เป๋นเจ้าภาพภัตตาหาร เป๋นเจ้าภาพโรงตาน เป๋นเจ้าภาพอันโรงทานอะหยังต่างๆ ตี้จะเอามามีใผพ่องเนาะ ก็อนุโมทนาขอบคุณไปยังสายบุญเนาะ สายบุญจากอันตางสันทรายแม่โจ้เนาะ ตางแม่โจ้ตะวานี้ โยมแม่อมรวรรณ เล้ากุล พร้อมกับญาติธรรมของเปิ้นตี้อยู่แถวดอยสะเก็ด เจียงใหม่เนี่ย เป๋นญาติธรรมตี้คบหากั๋น เป๋นญาติปี้น้องกั๋น อี่แม่อมรวรรณ เล้ากุล เปิ้นมีเป๋นสะใภ้ของคนเมืองแป้ แล้วก็ญาติธรรมเปื้อนฝูงของแม่อมรวรรณ เล้ากุล ก็เป๋นคนเมืองแป้ สามสี่คนปากั๋นมาแอ่วนี่ โอ้ ก๋ายเป๋นมาปะตุ๊ลุง ซึ่งลุกเมืองแป้มาเป๋นบ้านเดียวกั๋นวะ ศรัทธาอยู่วังชิ้นเหมือนกั๋นตวย โอ้ เป๋นจะต๋านาบุญ ได้มาปบมาปะกั๋นนี่ตะวา เปิ้นก็มาร่วมบุญเอาน้ำเต้าหู้มาถวายครูบาอาจ๋ารย์ 80 ชุดดู ตะวาพระสงฆ์องค์สังฆเจ้า 10 ป๋าย ก็ 80 ชุด ก็กุ้มไปเถิงศรัทธาญาติโยมตี้เปิ้นมาฟังธรรมตะคืนตวย อนุโมทนาบุญกับแม่อมรวรรณ เล้ากุล เป๋นอย่างสูงเนาะ พร้อมกับคณะญาติธรรมของเปิ้น ตี้ปากั๋นมาทำบุญตะวานี้ ครูบาอาจ๋ารย์เปิ้นก็ได้หื้อศีลหื้อปอนปั๋นปอนไปแล้วตะวาเนาะ วันตี้ 20 เปิ้นจะมาแหมอยู่ศรัทธา อี่ป้ออี่แม่ตังหลายตี้อยู่บ่าไก๋เนาะ อยู่แถวสันทราย ดอยสะเก็ด หรือว่าในองคลุงเจียงใหม่เนาะ อาตมาถือว่ามาตี้นี่บ่าไก๋ แต่ว่าอาตมาเดินทางจากวัดฝายหินมาเนาะ จากวัดฝายหินมาธุระตี้แถวบ้าน วัดป่าคา วัดป่าคา ซึ่งมีโยมแม่เปิ้นอยู่ตี้หน้าวัดป่าคาหั้น นิมนต์มาฮับสังฆตาน ตะวานี้ก็มาแวะหาเปิ้นหั้น แล้วก็จากหั้นมาตี้วัดของตุ๊ลุงนี่ก็บ่ปอไก๋เต้าใด ศรัทธา บ่ปอเมินเต้าใดก็มาเถิงละเนาะ ฉะนั้นศรัทธาอี่ป้ออี่แม่ตี้อยู่แถวสันทรายก็ดี อยู่แถวสารภี หางดงเนาะ สันก๋ำแปงเนาะ ดอยสะเก็ดนี่ ใก้ๆ นี่ก็มาแอ่วมาร่วมบุญกับครูบาอาจ๋ารย์เปิ้นเนาะ เปิ้นประพฤติวัตรปฏิบัติธรรม สร้าง ทำบุญขัดเกลากิเลสเนาะ ปฏิบัติธรรมขัดเกลากิเลส ฝึกฝนตนในเรื่องของศีล สมาธิ ปัญญา ชำระศีล ทำสมาธิภาวนา เพื่อจะเป๋นเนื้อนาบุญหื้อศรัทธาญาติโยมได้ร่วมบุญ มาหื้อตาน มาฮักษาศีลร่วมกั๋น มาฟังธรรมร่วมกั๋นตี้นี่ ก็ขอหื้ออี่ป้ออี่แม่ตี้อยู่บ่ปอไก๋ได้มา มีโอกาสมาแอ่วมาแหว่ง มาร่วมบุญ เติมบุญเติมกุศลของต้าน ถ้าจะมาฟังเตสน์ก็เป๋นช่วงก๋างคืนเนาะ ก๋างคืน 2 ทุ่มนี่ก็จะมีพระธรรมเตสนาทุกค่ำทุกคืน ศรัทธา โดยครูบาอาจ๋ารย์ตี้มาปฏิบัติธรรมตี้นี่พ่อง แล้วก็โดยครูบาอาจ๋ารย์ตี้มาจากวัดต่างๆ ตี้เปิ้นเป๋นธรรมกถึก มีความฮู้ความสามารถ มีวาทศิลป์ มีเป๋นผู้ตี้สามารถ อาจสามารถในก๋านบรรยายธรรมได้ดี ก็จะได้กราบนิมนต์มาเพื่อฉลองศรัทธาหื้อกับสาธุชนคนดีตังหลายตี้ติดต๋าม ทำกิจกรรมร่วมกั๋นตี้นี่ ในค่ำคืนนี้ก็จะอยู่ถ่ายทอดหื้อตุ๊ลุงเปิ้นแหมคืนนึ่งเนาะ ศรัทธา เถิงต๋อนเจ๊า ก็จะหาวิธีอยู่ว่าจะทำจาใดจะได้ติดตั้งสัญญาณไว้หื้อเปิ้นตี้นี่ แล้วก็สามารถออกอากาศได้ บางทีก็อาจจะคงจะต้องใจ๊บริก๋ารของครูบาอาจ๋ารย์ตี้อยู่ตี้นี่เนาะ มาผ่อเครื่องถ่ายทอดหื้อกับตุ๊ลุง เดี๋ยวก็จะลองดูว่ามีครูบาอาจ๋ารย์รูปใดตี้จะผ่อสัญญาณออกอากาศอันนี้แตนอาตมาได้พ่อง ถ้าเปิ้นสามารถดูแลควบคุมได้ตี้นี่ก็จะทิ้งเครื่องตี้จะออกอากาศนี้ไว้หื้อกับตุ๊ลุงตี้นี่ไปเลย เปิ้นจะได้มีโอกาสออกอากาศ ลิงก์สัญญาณ เชื่อมสัญญาณไปออกตางคลื่นสีขาว ในวันเวลาตี้ครูบาอาจ๋ารย์เปิ้นสามารถเชื่อมต่อสัญญาณได้ เปิ้นจะแจ้งกั๋นเนาะ ศรัทธาเนาะ ถ้าบ่มีใผผ่อหื้อก็จ๋ำเป๋นเอาติดตั๋วไปจัดรายก๋านตี้ลำปางต่อแหมนะ ศรัทธา ต๋อนนี้ก็มีก๋านมีงานตี้ลำปาง ก็คืองานเข้าปริวาสกรรมตี้ มจร วิทยาลัยสงฆ์นครลำปาง ถ้าบ่มีงานตี้ มจร วิทยาลัยสงฆ์นครลำปาง ก็จะอยู่จ้วยตุ๊ลุงเปิ้นไปจ๋นเถิงวันตี้ 21 ปู้นเนาะ ศรัทธา แต่มันมีงานซ้อนกั๋นเนาะ งานตางปู้นเฮาก็ละบ่ได้ มี มจร วิทยาลัยสงฆ์เปิ้นก็ออกอากาศหื้อกับอาตมา 106.50 เมกะเฮิรตซ์ ตี้ลำปาง อาตมาเป๋นทีมจัดรายก๋านของสถานีเปิ้น แล้วก็สถานีเป๋นของวิทยาลัยสงฆ์ วิทยาลัยสงฆ์มีกิจกรรม ถ้าเฮาบ่ร่วมวันหน้าเปิ้นก็ตัดออกจากสมาชิก เปิ้นบ่หื้อได้จัดรายก๋านตวยสักกำเนาะ ศรัทธาเนาะ อ้าว ตุ๊ลุงมาสักเตื้อ ศรัทธาอี่ป้ออี่แม่ตี้อยู่ตางบ้าน ตี้ฟังอยู่ในขณะนี้จะโทรมาก็ได้เนาะ ก็เหลือเวลาแหม 10 นาทีเต้าอั้นเนาะ 10 นาทีก็เดี๋ยวก็จะมอบเวลาคืนเวลาหื้อกับตางสถานี ครูบาอาจ๋ารย์เปิ้นจะได้เข้ารายก๋านปกติ ภาคปกติของเปิ้นตางสถานีต่อไป ในช่วงนี้รับสัญญาณจากวัดแม่ฮ่องไคร้เนาะ ต๋ำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ ซึ่งเป๋นสถานตี้ตี้จัดกิจกรรมปฏิบัติธรรมเนาะ เข้ากรรมรุกขมูล ปฏิบัติธรรม เพื่อจะหาปัจจัยทุนสมทบทุนจ้วยเหลือในก๋านสร้างบูรณปฏิสังขรณ์อุโบสถของวัดแม่ฮ่องไคร้ ซึ่งขณะนี้ก็ใก้จะเสร็จแล้ว ศรัทธา ครูบาอาจ๋ารย์เปิ้นแจ้งหื้อทราบว่า โอ้ ได้ยังติดอันก้าศาลาอยู่ส่วนนึ่ง แล้วก็อันในเรื่องของวัสดุอุปกรณ์ก็ยังค้างร้านค้าอยู่หลายสตางค์อยู่มหานะ ก็จ๋ำเป๋น เพราะช่วงก่อนเนี้ย ระดมทุนอะหยังบ่ได้เลย จัดผ้าป่าก็บ่ได้ เยียะหยังก็บ่ได้ เป๋นช่วงโควิด ช่วงนี้ก็เลยเริ่มต้นด้วยก๋านเข้ากรรมรุกขมูลกรรมปฏิบัติธรรม เพื่อจะหาปัจจัยสนับสนุนก๋านก่อร่างสร้างแป๋งบูรณปฏิสังขรณ์อุโบสถและเสนาสนะ ในวัดแม่ฮ่องไคร้ตี้ชำรุดทรุดโทรมไป วัดวาศาสนา ศรัทธาญาติโยมตังหลาย ครูบาอาจ๋ารย์เปิ้นมาอยู่มาผ่อมากอยหื้อกับเฮา จริงๆ แล้วก็บ่ใจ้ของตุ๊เจ้านะ วัดนี้ไปกึ๊ดว่าเป๋นของตุ๊เจ้า วัดนี้เป๋นของพระพุทธเจ้าเนาะศรัทธา เป๋นของพระพุทธศาสนา เปิ้นบอกว่าเป๋นวัดวาอาราม ตี้เป๋นตี้สถานตี้ทำบุญสร้างสมปุญญาบารมี เป๋นตี้ปฏิบัติธรรมของจาวพุทธตังหลาย วัดวาทั่วโลกเนี้ย เป๋นของสงฆ์ศรัทธา เป๋นของพระพุทธเจ้า เป๋นของพระรัตนตรัยแก้วเจ้าสามประก๋าน ใผจะครอบครองเป๋นเจ้าของแต่เพียงผู้เดียวบ่ได้ เจ้าอาวาสมาอยู่ก็ในฐานะผู้ตี้มาอาศัยและมาปฏิบัติธรรม มาพัฒนา มารับผิดชอบหน้าตี้ดูแลเท่านั้น ถ้าสึกขาลาเพศไปก็บ่สามารถจะเอาวัดไปขึ้นไปขายได้ หรือว่าปิดความเป๋นวัด เอาแป๋งบ้านแป๋งจองก็บ่ได้ศรัทธา ถ้าขึ้นจื้อว่าเป๋นวัดแล้วก็ถือว่าเป๋นวัดอยู่อย่างอั้น ใผจะมาเอาไปเป๋นอย่างอื่นบ่ได้ แม้กระทั่งจื้อวัดบ่มีแล้ว มันหายไปแล้ว แต่ว่าในสารระบบ ในบัญชีหลักฐานอย่างต่างๆ โฉนดก็ดี อะหยังก็ดี ถ้าขึ้นจื้อว่าเป๋นวัดแล้ว บ่สามารถจะเอาไปขึ้นไปขายได้ ก๋านตี้เฮาทำบุญกับวัดกับวา บ่ต้องห่วงว่า โอ้ วัดนี้วันหน้ามันก็จะไปเป๋นอย่างอื่นไปเหีย ทำบุญไปก็บ่เกิดประโยชน์อะหยัง บ่ต้องกึ๊ดอย่างอั้นศรัทธา เพราะว่าวัดอย่างใดก็เป๋นวัดอยู่วันยังค่ำ เถิงว่ามันจะเสื่อมสลายไปกับก๋าลกับเวลา บ่มีพระสงฆ์องค์สังฆเจ้าอยู่ละกา เสนาสนะชำรุดทรุดโทรม เหลือก็ตี้ดินก็ยังเป๋นวัดอยู่ เหลือแต่ก๋ำแปงก็ยังเป๋นวัดอยู่ศรัทธา จะเอาไปเยียะอย่างอื่นบ่ได้ ฉะนั้นสิ่งตี้เฮาได้จ้วยกั๋นกึ๊ดล้ำตำสร้าง ก่อร่างสร้างแป๋ง จะเป๋นจ้วยก็ดี จะเป๋นสร้างใหม่ก็ดี ทั้งหมดทั้งมวลนั้น ถือว่าเป๋นบุญเป๋นกุศล เป๋นอานิสงส์ตี้ยิ่งใหญ่ไพศาล อยากจะหื้อศรัทธาได้มีโอกาสร่วมบุญกับครูบาอาจ๋ารย์เปิ้นเนาะ ในคราวครั้งตี้เปิ้นปฏิบัติธรรมอยู่นี่ซ้ำได้บุญหลายศรัทธา ครูบาอาจ๋ารย์ตี้มาปฏิบัติธรรมเกือบ 20 รูปเนาะ อันนี้ขนาดบ่ได้มีหนังสือนิมนต์ไปนะ ส่วนใหญ่คือเป๋นจิตอาสา เป๋นคนตี้ฮู้จักมักคุ้น เกยจ้วยเหลือก๋านงานกั๋นมาก่อน อย่างตี้มาจากเวียงป่าเป้าสองรูปสององค์ หลวงปู่ได้ปามาตะวานี้ หลวงปู่พระครูปฏิภาณธรรมทิน ปาครูบาอาจ๋ารย์จากเวียงป่าเป้ามาร่วมเข้ากรรม รุกขมูลกรรมกับพระครูชลธารพิทักษ์นี่สองรูป เปิ้นก็จะอยู่จ๋นแล้วงานปู้นน่ะศรัทธา อาตมาภาพถ้าบ่ติดงานตี้ลำปางก็ต้องอยู่ตี้เนี่ยจ๋นแล้วงานปู้นน่ะ เพราะครูบาอาจ๋ารย์เนี่ย เวลามีก๋านมีงานตี้ไหน เปิ้นบ่เกยทิ้งกลุ่ม บ่เกยทิ้งปี้ทิ้งน้อง ทิ้งเปื้อนทิ้งฝูง ไปจ้วยเหลือตลอด ไปจ้วยเหลืออย่างเต็มใจ๋ ไปเยียะแต๊ตวยศรัทธา ก็เลยได้ใจ๋กั๋นเนาะ กับครูบาอาจ๋ารย์ตังหลาย กับพระน้องพระนุ่งพระลูกพระหลาน ก็นับถือพระครูชลธารพิทักษ์เนี่ย เป๋นตุ๊ปี้ตุ๊น้าตุ๊ลุงตุ๊อาว อาตมาก็ เปิ้นเป๋นผู้อาวุโสตางพรรษาก๋านก็ดี อายุก๋านก็ดี เป๋นผู้อาวุโส ถือว่าเป๋นครูบาอาจ๋ารย์ตี้ไหว้ได้ทุกเรื่องทุกราวศรัทธา ข้อวัตรปฏิบัติก็ดี เป๋นผู้ทรงคุณวุฒิ มีกำฮู้ตางปริยัติตางปฏิบัติ ตลอดเถิงมีอายุพรรษาก๋านก็สูงศรัทธา เป๋นพระธรรมกถึก เป๋นผู้ตี้สนใจ๋ใฝ่ฮู้ใฝ่เฮียนในศิลปวิทยาก๋านต่างๆ บ่ว่าจะเป๋นโหราศาสตร์ก็ดี อะหยังก็ดี ศรัทธาครบถ้วนในตั๋วคนคนเดียวหมด กฎเกณฑ์เวนตานยังได้เลยเนาะศรัทธา ความจริงนี่หายากเหมือนกั๋นนะ พระสงฆ์องค์สังฆเจ้าตี้จะสามารถอันทำพิธีประกอบพิธีต่างๆ ได้แบบสมบูรณ์แบบในตั๋วเนี่ย three in one อยู่ในนี่หมดนะ ต้านพระครูชลธารพิทักษ์ถือว่าเป๋นพระสงฆ์รูปนั้น ก็ขอหื้อศรัทธาญาติโยมตังหลายตี้ได้มีโอกาสร่วมบุญร่วมกุศลกับครูบาอาจ๋ารย์ได้ภาคภูมิใจ๋ว่า โอ้ เฮาได้ฮับใจ๊ครูบาอาจ๋ารย์ผู้มีวัตรปฏิบัติดี เป๋นพระสุปฏิปันโน เป๋นพระธรรมกถึก ก็ถือว่าเฮาได้บุญใหญ่เนาะ วันนี้ก็คงจะอู้กั๋นเถิงเรื่องบุญเรื่องกุศล เพื่อจะได้ เฮาจะได้ร่วมสร้างตวยกั๋นศรัทธา ถ้าครูบาอาจ๋ารย์เปิ้นบ่จัดกิจกรรมอย่างอี้นั้น เฮาก็คงจะมีโอกาสน้อยนะ ตี้จะได้ทำบุญ ในลักษณะอย่างอี้ บางตี้บางแห่งบางปี๋เฮาบ่ได้ทำบุญเข้ารุกขมูล ตี้อย่างช่วงตี้เป๋นโควิดกั๋นนะศรัทธา กิจกรรมอย่างอี้บ่มี ศรัทธาญาติโยมก็เลยบ่มีโอกาสได้เข้าวัดปฏิบัติธรรม จ้วยเหลือครูบาอาจ๋ารย์ได้มาทำบุญในลักษณะแบบนี้ แต่ปี๋นี้หลายตี้หลายแห่งเปิ้นก็จัดกั๋นเนาะ โดยเฉพาะตี้วัดของเฮานี่ก็จะจัดตั้งแต่วันตี้ 16 เถิงวันตี้ 21 ก็ยังมีเวลาหื้ออี่ป้ออี่แม่ได้มาร่วมบุญกับครูบาอาจ๋ารย์อยู่แหมหลายวันเนาะ ใผจะโอนปัจจัยผ่านตางบัญชีมาก็อย่างตี้อาตมาบอกตะกี้ บัญชีธนาคารกรุงเทพ เลขตี้บัญชี 4860158783 เน่อศรัทธา ธนาคารกรุงเทพ 4860158783 จื้อบัญชีพระครูชลธารพิทักษ์ พระครูชลธารพิทักษ์ บัญชีธนาคารกรุงเทพ 4860158783 ต๋อนนี้เวลาของรายก๋านเนาะ ก็มาเถิงช่วงท้ายของรายก๋านแล้ว เหลือเวลาแหม 2 นาทีก็จะได้คืนเวลาหื้อกับตางสถานีคลื่นสีขาวต่อไป ก็ขออำนวยอวยใจ๋หื้อศรัทธาญาติโยมตี้ติดต๋ามฮับฟังมาตั้งแต่ต๋อนเจ๊าเถิงต๋อนนี้ หื้อต้านเจ้าตังหลายมีความสุขสวัสดี มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ จุเนื่องจุประก๋าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ยกมือ 10 นิ้ว ก่ายคิ้วเกศา อะหัง วันตาติ ถลายเจ้า ดังพุทธคุณสดใสบ่เศร้า ธรรมะแบบเว้าดีงาม กับสังฆรัตน์ รวมแล้วเป๋นสาม อัญจุลีงาม ไหว้สาเน่อเจ้า ไหว้สาเน่อเจ้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ที่ได้มีโอกาสเปิดวิทยุฮับฟังรายการธรรมะในชีวิตประจำวันภาคพิเศษ ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์